สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนนะครับ ที่อยู่ในใกล้ๆ กะสวัสดีสู่คนครับ กะมื้อนี้กะบ่าวสกลคนมักม่วนกะบ่มีหยังหลายครับ มีหาเลาะกินอย่างเดียวครับผม มื้อนี้กะเมนูของเฮากะเป็นเนื้อจุเนาะครับ เนื้อจุ เนื้อสันมันครับ กับแจ่วเพียขมครับนี่ครับ ครับผม มื้อนี้กะบ่เว้าหยังหลายเนาะพี่น้องเนาะ มากินนำกันครับ ก่อนอื่นกะสิจุขมๆ กะขออนุญาตล้างปากจักบักสองซาวจักเป๊กเนาะครับเนาะ ขอจักเป๊กหนึ่งครับ แก้คาวครับ แก้คาวครับ สองซาวจักเป๊ก แก้คาวหน่อยครับ ครับพี่น้อง มันจั่งจวดเนาะครับเนาะ มาพี่น้องมา จวดพี่น้องจวด มา เอาไว้พี่น้อง มาจุนำกัน อุ้ย แจ่วขมๆ แจ่วขมๆ ครับ ปลาครับ ผักเม็กครับนี่ ผักเม็ก กินกับลาบกับก้อยครับ ครับ ผักกะเก็บจากไฮ่จากนาพี่น้อง บ่ได้ซื้อหรอกครับ นาเนี่ยปลูกในวัดครับ ครับ เนื้องามๆ พี่น้อง สิกระจายเด้อพี่น้องเด้อ อยู่ไฮ่อยู่นาของเฮานี่ล่ะ ยังแซ่บอาหารเลิศหรูส่ำซอยจุก้อยลาบ แต่บ้านเฮาบ่มีหรอกครับ ลองๆ พี่น้อง เนื้อใหม่ๆ พี่น้องเอ้ย เนี่ย จากเคียง ลูกก็เลยเป็นได้ใจพี่น้อง ผมหนอมนำ โอ้ย เผ็ด ทั้งเผ็ดทั้งขมพี่น้องเอ้ย ได้ใจครับ แซ่บมากครับ ซ่บเหมือนกันพี่น้อง มาแซ่บเหมือนกัน บ่าวสกลคนมักม่วนครับ เป๊กๆ พี่น้อง แก้คาว กินบักใดแซ่บบักนั้นพี่น้อง ครับ มื้อนี้ก็บ่าวสกลคนมักม่วนก็ขอบคุณของพี่น้องทั้งใกล้ทั้งไกลนะครับ ที่รับชมครับ บ่าวสกลคนมักม่วนเนาะครับ ก็มื้อนี้ก็บ่าวสกลคนมักม่วนก็ขออนุญาตลงคลิปไว้แค่นี้ครับ ก็ชวนพี่น้องมากินนำกันนะครับ ม่วนคือเก่าครับพี่น้อง ก็มื้อนี้ก็บ่มีหยังหลาย ก็ฝากกดติดตาม กดไลค์ กดกระดิ่งเป็นกำลังใจให้บ่าวสกลคนมักม่วนนี่เด้อครับ ครับ เป็นกำลังใจให้กันเนาะ ลูกอีสานบ้านเฮาครับ มื้อนี้ก็บ่มีหยังหลายครับ ก็ขอขอบคุณครับที่รับชมบ่าวสกลคนมักม่วนครับ สวัสดีครับ